យប់នេះសូមគ្រប់ជួយបងប្អូនទាំងអស់គ្នាសិក្សាជាមួយខ្ញុំគម្ពីរអេសគៀលជំពូក3ពីខ4ដល់ខ27ហើយដោយសារអត្ថបទនេះវែងពេកយើងនឹងសិក្សាបណ្ដាលយើងនឹងអានបណ្ដាលតែម្ដងបាទហើយតចាំណមងជើងដែលយើងត្រូវសិក្សានៅក្នុងវគ្គគម្ពីរអេសគៀលជំពូក3ពីខ4ដល់ខ27ហ្នឹងមានចំណងជើងថាការតាំងចិត្តដូច្នេះយើងនឹងសិក្សាជាមួយគ្នាយប់នេះតើការតាំងចិត្តហ្នឹងវាហៅថាអីទៅចុះវាមានប្រមាណប្រភេទទៅគេហៅការតាំងចិត្តហ្នឹងតើយើងទាំងអស់គ្នាវាស្ថិតនៅក្នុងការតាំងចិត្តហ្នឹងមួយដែរទេឬមួយក៏ការតាំងចិត្តណាមួយដែលយើងជួបប្រទះតាំងចិត្តថ្វាយបង្គំព្រះឬមួយក៏តាំងចិត្តទោះទៅតឹងជាមួយនឹងព្រះនេះជាសិក្សាតាំងចិត្តដូចគ្នាដែរដូច្នេះជាបន្តទៀតបាទសូមបងប្អូនអធិដ្ឋានជាមួយខ្ញុំម្ដងទៀតបាទសូមយាងព្រះវិញ្ញាណបរិសុទ្ធព្រះអង្គគ្របដណ្ដប់យើងខ្ញុំហើយប្រកាសពរៀនយើងខ្ញុំតគ្នាដែលនៅព្រះនាមព្រះអម្ចាស់ព្រះយេស៊ូវគ្រីស្ទអាមែនបាទខ្ញុំបានជម្រាបបងប្អូនរួចមកហើយក្នុងថ្នាក់យើងពីពេលមុនថាហេរ៉ានេះហេតុការណ៍នេះកើតឡើងក្នុងគម្ពីរអេសគីលជំពូក3ដែលយើងកំពុងសិក្សានេះហើយហេតុការណ៍ទាំងឡាយទាំងពួងដែលកើតឡើងក្នុងជំពូក3នេះជាកម្មបទមានន័យថាជាដំណើរតាក់ទងជាមួយនឹងការត្រហៅរបស់ហោរ៉ាអេសគីលឲ្យលោកចូលបម្រើការងារព្រះជាម្ចាស់បាទហើយបន្ទាប់ពីការត្រហៅភ្លាមបាទលោកហោរ៉ាលោកទទួលបានក្រាំងគម្ពីរមួយហើយព្រះម្ចាស់ទ្រង់មានបន្ទូលថាឲ្យដល់លោកនឹងទទួលទានឲ្យឆ្អែតឆ្អន់ទៅបាទហើយការទទួលទានឆ្អែតឆ្អន់គឺមានន័យថាការសិក្សាព្រះបន្ទូលរបស់ព្រះអង្គនឹងឲ្យបានឆ្អែតឆ្អន់បាទការទទួលក្រាំងការទទួលទានក្រាំងគម្ពីរឆ្អែតឆ្អន់ស្កប់ស្កល់នឹងធ្វើឲ្យហោរ៉ាលោកទទួលបានអំណរដល់ពិតពីព្រះវិញ្ញាណបរិសុទ្ធរបស់ព្រះជាម្ចាស់ហើយដោយសារអំណរដល់ពិតនោះហោរ៉ាលោកអាចនឹងធ្វើការតាំងចិត្តយ៉ាងមោះមុតដើម្បីបំពេញបេសកកម្មដ៏លំបាកលំបិនដែលព្រះជាម្ចាស់ទ្រង់ប្រើលោកឲ្យត្រូវបំពេញដូច្នេះក្នុងមេរៀនវគ្គទី2នៃជំពូក3នេះយើងនឹងសិក្សាប្រធានបទមួយស្តីអំពីការតាំងចិត្តសំណួរសួរថាអ្វីទៅហៅថាការតាំងចិត្តដែលយើងគ្រប់តែនិយាយបាទការតាំងចិត្តគឺជាការបដិញ្ញាចិត្តយ៉ាងមោះមុតធ្វើអ្វីមួយដើម្បីធ្វើសម្រេចបំណងដែលបុគ្គលម្នាក់ប្រាថ្នាចង់បានជាងគេបាទនៅក្នុងបរិបទគម្ពីរអេសគៀលជំពូក3បាទការតាំងចិត្តដោយមានមនុស្សពីរប្រភេទខុសគ្នាដែលប្រដែលនឹកដែលតកតងជាមួយនឹងការតាំងចិត្តនេះបាទមនុស្សមួយប្រភេទបដិញ្ញាយ៉ាងមោះមុតដើម្បីសម្រេចការតាំងចិត្តចុះចូលនឹងព្រះជាម្ចាស់ឯមនុស្សមួយពួកទៀតគេនាំគ្នាបដិញ្ញាយ៉ាងមោះមុតដើម្បីសម្រេចការតាំងចិត្តទោះទៅតឹងជាមួយនឹងព្រះជាម្ចាស់ដូច្នេះវាការតាំងចិត្តពីរប្រភេទនេះឯងបាទហើយ skill លោកតាំងចិត្តអស់ពីលទ្ធភាពលោកអាចធ្វើទៅបានដើម្បីចុះចូលជាមួយព្រះជាម្ចាស់ដោយសារមានជំនួយពីព្រះវិញ្ញាណបរិសុទ្ធផងលោកអាចសម្រេចវត្ថុបំណងរបស់លោកយ៉ាងមានប្រសិទ្ធភាពចំណែកពួកឆ្លើយក្នុងចំណោមសាសអ៊ីស្រាអែលវិញពួកឆ្លើយគឺអ្នកដែលគេចាប់អ៊ីស្រាអែលដែលឲ្យជំនះយកទៅនៅប្រទេសបាប៊ីឡូនហ្នឹងក៏តាំងចិត្តជំទាស់នឹងហោរ៉ាអេសគៀលជាហោរ៉ារបស់ព្រះជាម្ចាស់ដែរហើយការតាំងចិត្តទាស់ទៅតឹងនឹងហោរ៉ារបស់ព្រះជាម្ចាស់មានទម្ងន់ស្មើនឹងការទាស់ទៅតឹងនឹងព្រះជាម្ចាស់ផ្ទាល់ហើយការតាំងចិត្តទាស់ទៅតឹងជាមួយព្រះជាម្ចាស់នាំមកនូវភាពអវិជ្ជមានក្នុងជីវិតដែលជាហេតុចម្បងបណ្ដាលឲ្យមានសេចក្តីហិនវិនាសកើតឡើងទាំងក្នុងជីវិតបច្ចុប្បន្នក៏ដូចជាក្នុងជីវិតនៅបរលោកនេះដែរយើងជាអ្នកជឿព្រះម្ចាស់យេស៊ូវគ្រីស្ទក៏ដូចជាមនុស្សលោករស់នៅលើលោកយើងនេះដែរត្រូវរៀនសូត្រឲ្យយល់ច្បាស់អំពីការតាំងចិត្តនេះទើបយើងអាចរៀបចំចងខ្សែជីវិតយើងឲ្យជាប់ជាមួយព្រះជាម្ចាស់ចាប់តាំងពីឆាកជីវិតរស់នៅសប្តាហ៍នេះទៅរហូតដល់ជីវិតមួយទៀតដែលរស់នៅឋានខាងមុខជាមួយនឹងព្រះអង្គបាទឥឡូវសូមយើងសិក្សាអំពីការតាំងចិត្តទាំងខាងវិស័យចុះចូលជាមួយព្រះជាម្ចាស់ទាំងខាងវិស័យទោះទៅតឹងជាមួយព្រះជាម្ចាស់ដោយខាងក្រោមនេះបាទតំបូងអស់សូមយើងសិក្សាអំពីការតាំងចិត្តចុះចូលជាមួយព្រះជាម្ចាស់បាទព្រះជាម្ចាស់ទ្រង់បង្គាប់ហោរ៉ាអេសគៀលជាបាវបម្រើព្រះអង្គឲ្យលោកធ្វើកិច្ចការដ៏លំបាកលំបិនទីបំផុតដើម្បីសម្រេចទិសដៅនេះលោកត្រូវធ្វើការតាំងចិត្តចុះចូលជាមួយព្រះជាម្ចាស់ដោយយកជ័យជំនះលើឧបសគ្គនានាដែលរារាំងផ្លូវលោកការតាំងចិត្តនោះទាមទារការប្រើសុឆន្ទៈយ៉ាងមោះមុតផ្ទាល់ឲ្យមុជលិចទឹកចូលទៅក្នុងទឹកប្រតិព្រះជាម្ចាស់ទើបលោកអាចសម្រេចការនោះបានហើយការតាំងចិត្តនានាសុទ្ធតែមានបញ្ហាប្រឈមមិនចេះចប់មិនចេះហើយទេហ
อารายสกิลลูกจูประเทศจมูกปัญหาประชมจิจรานโดยยังรีบรบนครกรามทีมวยคือการตั้งเจ็ดระบบโลกประชมตุกลมบะได้รงจำโลกให้อัตบอดอัตบอดในจำนองจึงนี่คือในยีนครองปีคอบบุญดอลคอประมวยบัคเคมัดสมกรุบอุนทวีช่วยอ่านติบัตรปีคอบบุญดอลคอประมวยบัคสมเจริญจากโซลจิมิทสูตรอัคเนียแฟนอ่านกับปีเอสเกลจุกไว้คอบบุญตะคอบประมวยรวยตรงมีบรรทุลมกยมถาโกมนุเอ้ยโจลเตอร์โจลตันปุยปงอิสราเอลหายประเกตตามปีระบบอันจบบัดอันมันจับไอเอาเตอร์สานาดาบินปีสันเดย์พลายนั่งพิสปิบะนุเตกือเอาเตอร์ไอปุยปงอิสราเอลเวงมันแม้นตั้งไอสาเจียจรันดาบินปีสำใดพลายนึ่งปิดเพียซาปิดบาดแล้วไอ้นึ่งสตับปิระบอกเกเหมือนบานหนุ่มตีบางสั้นที่ไอ้จับไอ้เอาเต๋อไอ้ซักแตงนุปรับดอลเกเกนึ่งสตับไอ้จิบขอบคุณทีวีบาทขอบุ๊กในธรรมะโจไอ้ปรับเกตามปีอันโจสมบูรณ์สุดเลยนะนอกปีกร้อยเหตุการณ์ได้ฮาราเอสกิลทูสกรรมอภิบจึงตบปรับกีโดยประชิมจัตรงมงกอบนั้นโลกมีการตั้งจัดทูตามประบรรทูลระบบประชิมจัตรงมงกอบในโลกทูบาทข้อพรำบัดอันจัดไอไอเตอไอปุยปงอิสราเอลโลกเอสกิลลูกมันทูจัดบันเตกตรงนี้ได้ซามนุษย์ได้โลกเต้าเต้าในยีจมุนเกนั้นเกนในยีพิซาโดยโลกได้ก็เพราะนั้นดอกคอประมุ่ยประมจัตรงมีประตูอย่างโดยเฉพาะประกอบจิกีหนึ่งสดับสมใดไอ้แต่พระอมจักรมีประตูแต่ไรนักไรนั้นนิยทักบะไอ้นิยจิมุยซาดเตยเวงนะพระอมจักรมีประตูท่าบะไอ้เตยนิยจิมุยซาดเตยดูจะไอ้นิยจิมุยซาให้ไอ้นั้นเกณฑ์หนึ่งมันมีเจ็ดรึงรู้จะเจดูจะซาไอ้เตยดอกคอผมใบประจิมจักรมีประตูทำไมทวีกบาลไอ้ไอ้รึงข้าอากาศตั้งเจ็ดโจโจจิมุยประจิมจักรคลังเชียงการรึงกบาลระบบเกตติดนี่เราจะมีดูท่ามีลูกอย่างเช่นท่าอ้อยลูกนั่งตั้งเจ็ดกบาลรึงล่างแต่รึงอย่างไม่เต้าคอผมบุญพระอาจารย์มีประตูผมกอบเอสเกียวท่ากบาลไอ้เต้ารึงโดยปิดคือรึงเชียงทมอได้เพลิงติดนะอาจารย์เหมือนเช่นพระอาจารย์มีประตูท่าดำไปโจดตั้งเจ็ดโจโจชมวยเปรตเชื่อมเจ้าพระอาจารย์มีประตูทำไมกบาลไอ้นั่งรึงเชียงกบาลได้แก่บาดนี่คือสมเด็จบอกลูกบองชาบองปอชายลูกบานยีทาลครูสมเด็จกบาลแล้วดอกไอ้สกิลกบาลดึงกบาลได้แก่นะบาดอกพนังอาจารย์เหมือนเช่นแก่ต้องแปรรอยด้วยพระอาจารย์มีประตูท่าดำไปตั้งเจ็ดกบาลไอ้รึงดอกพนังอกุณพ่อผัวนะอาจารย์เหมือนเช่นพ่อผัวขอดอกត្រូវទុកពីអញក្នុងចិត្តឯងតែជីឯងត្រូវស្ដាប់អញផងហើយការធ្វើការតាំងចិត្តនឹងលោកព្រះអម្ចាស់ទ្រង់មានបន្ទូលថាឲ្យចិត្តហើយតែជីឯងនេះស៊ីគ្នាជានិច្ចត្រង់នេះការតាំងចិត្តទៀមទាឲ្យចិត្តហើយតែជីដើរផ្លូវស្របគ្នាឥតឃ្លៀងឃ្លាតឡើយបាទដល់ខ11ត្រូវនិយាយទៅកាន់គេទោះបីគេស្ដាប់ឬមិនស្ដាប់ក្ដីបាទការតាំងចិត្តចុះចូលជាមួយព្រះជាម្ចាស់ត្រូវតែធ្វើហើយទោះបីបានទទួលផលល្អឬផលមិនបានល្អសំតាមចិត្តយើងយ៉ាងណាក្តីនេះហើយជាការមួយដែលតាំងចិត្តបាទខាងលើជាការតាំងចិត្តប្រឈមនឹងទុក្ខលំបាកដែលរងចាំលោកអរ៉ាអេសគីលដល់ទី2លោកប្រឈមនឹងអីទៀតប្រឈមនឹងការតាំងចិត្តប្រឈមនឹងការប្រថុយប្រថានបាទការតាំងចិត្តនឹងជួបនឹងប្រទះនឹងការប្រថុយប្រថានជាមិនខានបាទខ្ញុំបាទសូមគោរពបងសុខុមជួយអានតិចខ12ដល់ខ15អំពីការតាំងចិត្តបាទសូមជួយបាទបាទខ្ញុំសូមអានអេសគីលជំពូក3ពីខ12ដល់ខ15លំដាប់នោះព្រះវិញ្ញាណទ្រង់លើកខ្ញុំឡើងហើយខ្ញុំឮសូរអើងអាប់ជាខ្លាំងពីក្រោយខ្ញុំថាសូមឲ្យស្រីល្អនៃព្រះយេហូវ៉ាបានពោពីខាងរបស់ទ្រង់មកខ13ហើយក៏ឮសូរបន្សន្ធិទ្ធនៃស្លាបរបស់តួមានជីវិតទាំងនោះដែលប៉ះគ្នានឹងសូររបស់ផងទាំងនោះដែលអមទៅគឺជាសូរអឹងអាប់យ៉ាងខ្លាំងខ14
ดยเช่นนี้พระวิญญาณตรงเลือกยมลางยกตื่นไอ้ยมก็ตื่นดาวสิกได้จูจับหาดาวสิกได้ได้กระหายในวิญญาณขยมพระพ่อที่พระเยโฮวาก็สัมผัสเลือกยมเจียครั้งใต้ขอดรับนุกยมตอนผู้เฉลยได้เลือกตอนเทลเอเบิลในป่าจุดนี้เกย์เบาเกย์บางรีแอนในกันไรตาเกียอาศัยนึกลูกยมก่อนในกันตาเกียออกผมเปิดไงได้สลังกันผมคุณผมนะขอดับปีขยมลื้อโซเอิงอับเจียคลังบิกรอยขยมท้าส้มอ้อยสไรละอ้อในพระเยโฮวาบานโปปิธานระบบตรงโมกบานสำเร็จทวายโปดอลพระเยโฮวาปัจจัยนอมโมกเนากำลังจัดนึ่งกำลังกายอย่างคลังมเหมีอาชมทุลบจูปเตะย่อยย่อยบอมปนสำเร็จอันนี้คือจุงกายลือขนมอยู่สอบหายทัวยังบานเมียนเปียบดีดีครั้งนะบอมปนข้อดอกใบฮาระลือโซสำเร็จเววัตเมียนเดบอประจิมจ้าหุมปอดจุมวิงคลุนโลกข้อดอกบุญเรียกวิญญาณตรงลือขนมลางโยเต้านุบอดปีศาจวิญญาณลางผู้ดอลกมปูนี้นอมกเดออมน้อนึ่งเปียบดีดีอย่างคลังตัวใบจูปเตะนึ่งรู้จิตละวิญจูจอดหนึ่งเพียบมันซอกมันซับขนมคลุ้นอย่างนากระดอยข้อดับพรำขยมก็ตะดอลปุชเลยตรองเทลอบิบให้การทานเทลอบิบนึกเชื่อมันตีกายแปรอบรุ่มปุชเลยสังเครียมได้กิเกียโยปีปฏิหิสัยนั้นดำไปสร้างซองปปวนบังโฮตึกมีเลือกตะนบตกปลายสระสระวิลสไลล์เวิงละเว้ยทัดนอซองคางหมดเปรจีตเลเกบานังให้การตั้งเจ็บโจโจเปรจีมจ้าเราปล่อยจุ่มเนื้อได้ชลองกาปทอยประธานพลังนะมันดังทำมีการลึกจัดตึกจัดปีเปรียจิมจ้าหรือมวยก่อมีการลึกจัดตึกจัดปีเปรียจิมจ้าก็มันตอนดังที่ยางนานอลายเดี๋ยวเช่นเราโจทย์ต่างปทอยประธานบนนั้นลูกเอสกิลลูกบานตะตูบานกุศลอ่อนนะโดยซาเปรียจิมจ้าจำรานกำลังไปลูกบำเพ็ญกางีหรือบอตรงเรื่องราวนี้เบาบำราตรองกุดบุรุษรวมต่างมองโอนหายหนึ่งเพียงพ้องเราจำจินิกาเป็นนายยืมปมราปรองปรองเหมือนได้เจ้ายืมไอ้เมียนเพียบกับเปรียไอ้เกาตีฮาเลลูยาไอ้เปรียจิมจ้าตรงกันคางยืมครุบตั้งหามเจงโจลไอ้กับปีมาไทยจะปลูกมาเพย์ผมใบคอมาเพย์ปรองมาจากเปรียสูตรงเมียนเปรียบรรทุสอนยาถักมือเขียมเนื้อจมูกหนึ่งเนื้อรอคณีจีรอไทยได้ดอราบดอจงปมพอดก้าวอาเมนบัดคางเลือดจะกาตั้งเจ็ดคณะอาราเอสกิลโลกตระประชมจมวยนึงเพียบประทอยประทานดับนองชีวิตบอกของโลกแล้วเสมอการตั้งจติบัยคือโลกประชมมุกจมวยนึงกิจการได้พร้อมเป็นดาวปฏิญญาโลกจะเนี่ยจำยิ่มบาทคุณสมกรุปจุนโอนบทีสมจุยอ่านติดปีคอดอกผมมุ้ยดอกคอดอกดอกคอแบบเพย์มุ้ยบาทสมจุยหน่อยสมจุยเรียบโซให้สมปฏิญญาจมวยนึงเพียงเราคุณปีเอสกิลจมปุกใบคอดอกผมมุ้ยดอกคอแบบเพย์มุ้ยข้อ16ลูกพอดปีประปีทั้งไงนุ่งเมาพระบรรทูในพระเยโฮวาก็มกดอกย่อมถ่าดอกประปีโกนมนุเอ๋ยอังบานตังเองเอ๋ยเจียเนียยิ้มดอกปุยปวงอิสราเอลโดยฉะนั้นเราไอ้เองสับเปียปีหมอนอังรู้เต้าปรามปราบเกี่ยวอังพองดอกประปีกาลนะอังปราบดอกมนุอักระถ่าไอ้หนึ่งเต้าสับเจ็บปิดนุบะไอ้มันเต้าปราบเกหรือปราบับมนุษย์อักระนุอ้อยและบองเพลอักระระบอกคลุนดำใบบานโรยชีวิตอย่างนุมนุษย์อักระหนึ่งสลับขนมอำเภอตุจริตระบอกคลุนแมนแต่อันหนึ่งเตี๋ยชีมระบอกเกปีได้เองเวงข้าราบรมบุญปนใต้บ่ไอ้ปราบปรับดอนมนุษย์อักระนุเวงแต่เกมันปลอมใบแจงปีอำเภออักระหรือปีเพลอักระระบอกคลุนเตนุกเกนังเต่าสลับขนมอำเภอตัวจรดอบอกล้วนเฉปิดแต่อังนังบานดอกประหลังคล้วนอ่อยรุ่ยวิ่งข้ามาเผยมวยเตี้ยกาลนามนุสจรดบานแรกเราอำเภอสจรดอบอกล้วนเออประกอบอำเภอตัวจรดวิ่งเฮ้ยอังด่าแฮดเออจมปุกนมมกเกนุกเกนังเต่าสลับเฮ้ยโดยตัวอังมันบานปรามปราบเกนุกเกนังสลับขนมอำเภอบาประบอกล้วนเกหายนังแรงเมียนสกัดนึกจำปีอำเภอสัจจรตังปนมานได้เก็บบ้านประปรดหนูได้แต่อังนังเตี้ยเชียมเก็บปีได้เองวิ่งไปมวยปนแต่บ่ไอ้ปรามปราบดอนมนุกสัจจรดำใบเอเก็บบ้านรวงคลุนมันเอาเถอะบาปเลยหนูหายเก็บ
วีจังปีอำเภอบาเตอร์นุกเกนังรู้เนยเปิดดอยปรบานตะตูตามเปียปรามปราบระบาเองยังนุกไอ้นังบานดอกประหลังคลุ้นอ้อยบานรูดอ่องขอบคุณพลบาทข้อดอกผมมวยทำไมลูกพดปีผมเปิดไงหนุ่มบอกให้ได้บ้านผมเปิดไงบางคนเทระวิลีผมเปิดไงคือจีจำนวนไงสาเหตุการตกเนสลับอันนี้จีบไปนี่ระบบสาเหตุกิจการตกเนสลับออกผมเปิดไงธรรมดาบัดสถานภิปรู้เนื้อตัดดาบตัดดูระบบปุ่ยเฉลยสาเหตุเมียนพิบวีตเนียโดยสลับบานเทหราอิสกิลึงลูกจำใบตรสงอมการตกเกออริยาเปผมเปิดไงลูกจอบกาการตกให้เปรียบบรรทูลพระเยโฮวาก็มีบรรทูลมกันโลกแต่พระมัจฉามีบรรทูลมกันโลกที่ไอ้ก็ขอดอกผมเปิ้ลก้นมนุเอ้ยอันบ้านตั้งเองเอาทเวจีเนี่ยยิมสมมติแล้วตัวเนตีรบหอรายสกิลคือจีเนี่ยยิมเนี่ยยิมโปรดิสไอต์ตั้งมูลพิเศษโลกเตายิมปุ่ยเฉลยสังเครียมตั้งอ่อนนุได้เกย์ดัชนอมตัดเอาตัวรู้แนวทเวจิตีสกอนักนงปฏิละบาปิโลนมั่งนกข้อดอกเราผมไปเราคอมาเพย์มุ้ยชมสังเกตท่าไอพีระใกล้จะระบบโลกจีเนียยิมนั่นคือตีมุ้ยก็เราปอมนอมเปรียบบรรทุลพิเปรียจิมจ้าปราบรามนุ่งกรอกไอนกนงในนี้มนุ่งกรอกคือเยียปีเนียได้อิสราเอลได้มันชื่อพร้องนั่งท่าเกปิดจะสลับบรรลุบรรมันปราบเกตีเกนึงสลับแมนแต่เปรียดำเละกมหกตะลืออราอิสกิลเวงแบบปราบหายมนุ่งกรอกมันโปร่งสลับเกสลับเตี้ยเกสลับเต้าฮาราอิสกิลลุกมีนกมหกเตก็น่ามนุษย์สัจจริตในยีปีสัจจริตนี่คือสัจจริตต่อครูนคือสาเหตุอะไรแต่ได้ได้ไอ้ได้เนี่ยอวดอ้างแต่ครูนไอ้สัจจริตให้จองสลับนานาตีตีใบตัวประพฤติอำเภอตัวจริตกี่หนึ่งสลับขนมบาปกี่เต้าให้บาฮาราสกิลลูกมันบานปราบปรองดอกกี้ประจิมจักตรงดักกมหลือลูกบาฮาราลูกห้ามปรามมนุษย์สัจจริตเอากิสดับสันใดลูกให้กี่ก็สดับได้มนุษย์สัจจะนั้นนรูนเอาให้ลูกก็มีตัวเอาไว้ในจมพัวเปรตเจมจ่าได้ตัวอีตัวหนึ่งบางเกบ้ายที่มันสลับเกินสลับขนมกันเนตเรื่องจะเจ๊เรื่องบางเกไอ้กันเนตเรื่องจะเจ๊คือเจ็ดมันชื่อบาทแต่ฮาราสกิลลูกมีนกมอเอาไว้ซอบาทข้างเหลือจะการตั้งเจ็ดฮาราสกิลลูกแต่ประชมุกนึงเพียร์เกจเรื่องบางลูกนงเรียจะเนี่ยยิ้มการตั้งเจ็ดจงกรอยบ่งอ้อเรื่องบางลูกไอ้สกิลคือลูกตั้งเจ็ดประชมนึงเกจการเงียดได้บ่มราพร้องอุปสรรคเนี่ยเซ็งๆออกคนกาบําราพระองค์นั้นบักษัตริย์สุกรุปช่วยบังฉันช่วยอ่านไปข้อ22ហើយដល់ខ27តិចបាទអរគុណសូមជើញបងអរគុណព្រះអង្គខ្ញុំសូមអានគម្ពីរអេសគៀលចំពោះ3ខ22ដល់ខ27នៅទីនោះព្រះហស្ថនៃព្រះយេហូវ៉ាក៏សន្ធិដ្ឋនៅលើខ្ញុំទ្រង់មានបន្ទូលមកខ្ញុំថាចូលក្រោកឡើងចេញទៅឯវាលនៅទីនោះអញនឹងនិយាយនឹងឯងដូច្នេះខ្ញុំក៏ក្រោកឡើងចេញទៅឯវាលហើយមើលមានសិរីល្អនៃព្រះយេហូវ៉ាសន្ធិដ្ឋនៅទីនោះដូចជាសិរីល្អដែលខ្ញុំបានឃើញនៅក្បែរទន្លេកេបាដែរខ្ញុំក៏ដួលផ្កាប់មុខចុះរួចព្រះវិញ្ញាណនៃព្រះវិញ្ញាណទ្រង់មកសន្ធិដ្ឋនៅក្នុងខ្ញុំហើយលើកខ្ញុំបញ្ឈរឡើងទ្រង់មានបន្ទូលនឹងខ្ញុំហើយប្រាប់ថាចូលឯងចូលទៅក្នុងផ្ទះហើយបិទទ្វារទៅប៉ុន្តែឱកូនមនុស្សអើយមើលគេនឹងដាក់ចំណងជាប់នឹងឯងទាំងចងឯងដោយចំណងនោះហើយឯងនឹងចេញចូលនៅកណ្ដាលគេមិនបានអញនឹងធ្វើឲ្យអណ្ដាតឯងជាប់នៅនឹងក្រអូមមាត់ឲ្យឯងបានកោដើម្បីមិនឲ្យធ្វើជាអ្នកបន្ទោសដល់គេទៀតត្បិតគេជាពូជរឹងចចេះប៉ុន្តែកាលណាអញនិយាយនឹងឯងនោះអញនឹងបើកមាត់ឯងឡើងហើយឯងនឹងប្រាប់គេថាព្រះយេហូវ៉ាទ្រង់មានបន្ទូលដូច្នេះអ្នកណាដែលស្ដាប់ចូលស្ដាប់ចុះឯអ្នកណាដែលមិនព្រមស្ដាប់ទេនោះក៏តាមចិត្តចុះត្បិតគេជាពូជរឹងចចេះហើយអរគុណបងអរគុណបងខ22ព្រះបន្ទូលសម្ដែងយ៉ាងដូចថាចូលក្រោកឡើងចេញទៅវាលនៅទីនោះអញនិយាយនឹងឯងព្រះជាម្ចាស់ទ្រង់ចាំបាច់ត្រូវញែកហោរាដោយឡែកបញ្ចូលទៅក្នុងអង្គព្រះត្រៃឯកសូមបងប្អូនប៉ັດចំណាំកន្លែងនេះថាលោកព្រះអង្គព្រះជាម្ចាស់ញែកហោរាអេសគីលជាបរិសុទ្ធដោយឡែកបញ្ចូលទៅក្នុងអង្គត្រៃឯករបស់អង្គត្រៃឯកនេះគឺព្រះវរបិតាព្រះជាបត្រាបាទ
ลูกรู้นลีลอมจมูกหนึ่งวิบัติระบบปูชเลยแต่เปรอะตรงเยลูกอ่อยนู้นแต่มีลัตเพียบไอ้สับสำเร็จตรงมีนบรรทุลมกันโลกบาลอย่างฉบับหล่อดูใช่ไหมกุลิทิในการเยจิบอดิสันคือเยจิบันโจลตะขนมเพียบบอดิสันระบบพระมัจจายิสุคริสต์บาทคอมไปไปสไลล์อ้อในพระเยโฮวาสันทัตนาตีโนประจิมจะเยจิฮาราเอสกิลบันโจลตะกรามมหัตฤทธิ์เจสดาในวัตมีนเรศไรล์อ้อระบบพระองค์บาทคอมไปบุญโจไอโจลตะขนมเตะไฮบัตวีเตลเตะนี้อาจิเตะมวยทัตนาตรองนกนงจมรุมอบรมกายแปรปุชลุยเนอมันตีเทลอาบิบข้อมาเพย์พรำเกนดะจมน้องจบหนึ่งไอ้งไอ้หนึ่งโจลตกดาเกเหมือนบ้านสิทักเกตรองนี้คือประจิมจัตรงบังคังฮาราอิสกิลลุกตกรงจำผลิตเป็นจีปิตรงตัวเปลนาเต้าทื่อเปลนาเหมือนเต้าทื่อสกรรมแบบพิบเอาไว้มวยหักคอคางกร้องมันเจาะยังฉบับทับประจิมจัตรงเจเนะบังคังลูกตุกแมนคอมเพย์ผมมวยนคอมเพย์มันเปอร์ไอ้บานโก้ดามใบมันอ้อยทั่วจีเนะบรรทุกดอลเกตีดปีน้ามันเต้าทั่วสกรรมแบบพี่เอาไว้มวยฮาราลูกมันอายยี่ยี่เอาไว้บานที่ดอลคอมเพย์มันเปอร์การไอ้บ้ามอดไอ้เต้านี่ยี่หนึ่งเกจจ๊อนาสตับเอาเกจสตับเต้านาได้มันสตับก็ตามแต่เกจจ๊อในออกคุณฟองไรเนี้ยบางเกจมันสตับตามแต่เกจจ๊อแต่บัดเกจปุ้ยรึงจอดเจน่ะบางคนกอบจะนำไกลในบ้านฮาราเต้าทูสกรรมไปเพียวไว้มวยตามแต่ปริจบัญชีปีประจิมจับต่อขันลื้อจะเปรียบบรรทุลหนึ่งคลำซาคลาคลาสไดปีกาตั้งเจ็ดโจโจหนึ่งประจิมจับแล้วส้มพิจารณาปีกาตั้งเจ็ดตัวแต่ตึ้งหนึ่งประจิมจับมาดอกปีกลองว่ายังในเยื่อปีกาโจโจแล้วไม่หนึ่งสดับประจิมจับแล้วเยื่อปีกาแต่ตึ้งแต่กาตั้งเจ็ดแต่ตึ้งหนึ่งประจิมจับมาดอกประเภทมนุษย์ดีปีได้ทวีกาตั้งเจ็ดได้คือพวกบรรดาชนอิสราเอลจะช่วยสังเครียมรู้เนื้อจิตเสกอเนียประเทศบาบิโลนพวกบรรดาชนคือประกันโยกาตั้งเจ็ดอย่างมุดมอมโดยฮาราเอสเกียได้กรณ์แต่กาตั้งเจ็ดระบบเกนั้นมีตื้อดาวตุยสลักปีกาตั้งเจ็ดระบบฮาราเอสเกียกิตั้งเจ็ดตัวแต่ตึ้งนั้นฮาราเอสเกียตัวใบอ้อเอกอ้อเต้าแต่บางประชังอ้อประเจ็ดสมจำท่าการประชังแต่ตึ้งนั้นฮาราระบบเปรียมีตู้ตุ่มงุนสมายนั้นสมบัติสมอระพุมประชังจมูกนุ่งเปรียจิมจักตอลสมสเกตมือปีกาตั้งจัดกิตตัวตึงได้ประกันเอกเกอกับเกียริยาโดยคังกรองคอผมเปิลเกย์มันโปร่งสดับตามปีไอเอ็นเต้บัดปูจอิสราเอลสดแต่มีนกบาลเริงหายเกย์มีนจัดเริงจัดเจอบอกผมเมื่อไรนี่ทุ่งมันเต้นบัดหายเกย์สดับตามเต้บัดไอเกย์มีนกบาลเริงหายจัดเกย์จัดเจทีดเกย์ตั้งจัดอย่างมุมมุดถ้าเกย์มันสดับตัวสมเด็จโมบิธานสูก็มันใจสดับได้คอผมบุญตึกมุกระบกเกเมื่อตะกูไอต่อสลดทบเกจีปุ้ยเรื่องจะเจเปลี่ยนแต่ได้ที่ฮะกิตั้งเจ็ดเรื่องจะเจระซาเกตนาโดนตามากองระบกเกท้าปุ้ยขยมจีปุ้ยเรื่องจะเจคอดับมวยคอโจเต้าไอปุ้ยเนี่ยเดินเอาจีชลุยคือจีปุ้ยโกนเจ้าสาไอกิตั้งเจ็ดท่าตัวใบกิจีปุ้ยชลุยสังครีมรูนเอาปฏิทินเตก็ได้กินเนื้อแต่เมียจะฐานะจะวายแต่ได้ครูนเกย์บองฝนครูนปราณเกย์เอาอันกราบกรอมสัมเปียเตียสกรรมแต่จัดเกย์โชว์เรื่องแต่ตึงโดยเกลียบังกูลเธอปีจับบ่าไอจัดนิจจ์จอมจัดจัดเรื่องจัดเจย์พอเกย์แมนบ่าคอดอกมวยคอตุบใบเกย์หนึ่งโปร่งสดับหรือมันโปร่งสดับก็ได้กิตังจัดท่าตุบใบยุลสมได้ชุบบ่าพิศาจีครูนช่องก็ได้ก็เหมือนใจโยกแต่จีสดับได้คอมาเพย์พรำเกนั่งทื่อจนน้องจองไอ้มันอ้อยไอ้อาเจงโจลบางขนมจนน้องปุกเกขนมเป๊ะประจิมจ่าตรงบังคังฮาราเอสกิลตกปุชลุยยกหัดพอลนุ่มมือทื่อจะหัดเละรุ่นตึกบดอยตุกรุ่นตุกบดอยตึกบัดบังการกำรุงกาจิจมน้องอักรอบเซิงๆรีเรียงฮารามันอ้อยลูกมีนอกาประกาศประบรรทุลบอกดอกเกตีบมรองจมน้องอักรอบระบบตะเกมีนตีฮอร์จีกิเคทคอมประไม่ประมูลกำลังเนียบซับสายบังโคยเกชมุฮาราประกาศนามุยมีนประกาศประกาศจะสาธารณะขนมจะนองปุชเลยทำไมฮาราอิสกิลกรมสดับลูกประปูมนุนังจิมนุโคชโกงตีโดยที่เกทานจังกาเปิดเปรียจิมจ้าตรงห้ามมันเอาลูกในยี่ปัตตะเกยกเล่นนั้นบุปผงอับฮาราอิสกิลประทานเต่าดอกคอมาเพย์ประมุยถ้าบัดเกจิปุยเรื่องจะเจหากิตังเจจิสายธาขยมสาอิสราเอลเรื่องจะเจหินจังดอกคอมาเพย์เพิ่มไหมบัดเกจิปุยเรื่องจะเจหายกาตังเจจิสายธาอิสกอล
ปุยขยมคือเรื่องเจเจงขาเลือดที่เปรียบประตูนั้นคลำซาคลาคลาสไลปิกาตั้งเจ็ดตัวแต่ตั้งจมูกเปรียจมัจจาเอลูเราไปยังทุกการศึกษาปีมีเรียนในการตั้งเจ็ดในหายแต่เปรียบยินบอสต์ตรงจองบังเรียนเอาไว้คลาเรายังสไลยังปีกาตั้งเจ็ดนี่ขังกรามในขนมมีเรียนนี่เปรียบยินบอสต์ตรงบังเรียนยังท่าการตั้งเจ็ดมีปีประเภทโคกนี้โดยมีหายหนึ่งเดย์มวยการตั้งเจ็ดคือจะการตั้งเจ็ดบำราเปรียจมัจจาตัวเต้าตัวตูลวิสนาละออริอัครอย่างกระไดรีไอกาตังเจ็ดมวยที่คือตังเจกาตังเจ็ดตัดตึงหนึ่งเปรียจิมจ่าตัวอ้อประมาณก็อ้อเต้าอาจจะมีชมุทนะตัดตึงหนึ่งเปรียหรือลูกยังนี่ดอราบนาเดมีนลูกนอไหลยังเจ็ดแต่มีมนุษย์ปีประเภทนี้รู้เนื้อโดยขี้ตัวใบขนมชะนอมเนกันศาสนาคริสก็มีมนุษย์ทุนนี่ได้บางคนสนุสูธาตากาตังเจ็ดแบบนาเติบรอบเหตุการตังเจ็ดทวายบงกุมเปรียจิมจ่าจกกาตั้งเจ็ดแบบนาวิ้งรถทาจิกาตั้งเจ็ดตัวตัดตึ้งจมูกนุ่งเปรียจิมจ่าสมยังศึกษาปีกาข้อคณีหรือเวียงกาตั้งเจ็ดตั้งปีโดยการกล่าวในหิบาที่มุ้ยคือกาตั้งเจ็ดทวายบังกุมเปรียจิมจ่ากาตั้งเจ็ดแบบนาตื้อเฮาทาจิกาตั้งเจ็ดทวายเปรียจิมจ่าจกกาตั้งเจ็ดนี่มีรุกุลเจงปิตนามอลบาทรุกุลในกาตั้งเจ็ดทวายบังกุมเปรียจิมจ่านั้นทัดนตรองจมเนื้อชื่อตุกจัดเปรียบันตูลระบบเปรียจิมจ่าสมกฏจะนำไปในบางฉบับท้าการตั้งเจ็ดทวายบังคุมเปรียทัดนาลือจุ่มเนื้อชื่อตุกจัดหรือเปรียบันตูลบ่าจัดชื่อทั่วมนุษย์มันเนี่ยตั้งจัดเรื่องม่อมยกแต่จีตรองตราบสดับตามเปรียบันตูลกิสดับเปรียบันตูลปีปลุกขนงจัดกิชื่อทำมีนเปรียเปรียจิมจักจิเปรียแมนไอจัดชื่อเปรียจิมจักกิจการตั้งจัดตุกดักเวสนานากรคลุนต่างสรงต่างคางรูปสัตต่างคางพลังวิญญาณหรือเปรียจิมจักต่อแต่ไม่รองอติฮอดูจีลูกอรายสกิลบานแต่งดักละลังแต่งตังการตั้งเจ็ดระบบของลูกอดมินริงีตนาเรียที่หอดีพร้อมจำมีประตูข้อผมไปทำไมมืออันช่วยมุกอันบานเรื่องตอนมุกเกี่ยกบาลอันบานเรื่องตอนกบาลเกี่ยได้ข้อผมบุญอันบานช่วยกบาลอันเรื่องดูจีปิดได้เรื่องจีงทมอได้เพลิงเตี้ยก็มอยคลายเกี่ยไรก็มอยสลดนึงตึกมุกระบบเกี่ยได้ตัวใบเกี่ยจีปุยเรื่องจ่อเจ๊ก็ได้บานโดยลือเปียนี่ฮารายสกิลทำไมลูกตั้งเจ็ดพายหรือจุ่มเนื้อหรือเปรียบประตูสัญญาคาเลยนี่ก็ต่อสู้จุ่มเนื้อโรยอุปสรรคนี้ได้เนื้อปนีมเปรียจิมจ่าการตั้งเจ็ดอบอลโลกประสบเจงพิกิริยาวนเตี้ยกิริยาก่อคลาดกิริยากรุบกิริยาทวายเสรีล้อการมือเคยรูปเพียบอดองอดอมในเปรียจิมจ่าขนมรวงพเนจรวิญญาณอบอลโลกการอชาจมพุเพียบละอ้ออย่างทมทมเทียนไกรเลงการตัดตูลบานประกุนนึงสดายมิตาการนาดอลือลบรวมทั้งตัดตัวสกอลนอมฮัตริเจสดาในเปรียจิมจ่าการตั้งเจ็ดนี้การลางปีไอการลางปีจมเนื้อชื่อหรือเปรียบประตูสัญญาจำไว้หนึ่งการตั้งเจ็ดได้โจโจจมวยเปรียจิมจ่าการลางปีจมเนื้อชื่อหรือเปรียบประตูสัญญาฮาราสกิลลูกชื่อเปรียบประตูบานจิลูกตัดตูลเปียดลูกบานลือให้สดับอย่างปิ้งปิ้งติจิระบาโลกมันแต่ปนกฮอร์ไรส์กิลลุกประกันจมโฮข้างเปรตจิมจ่าเรียงรอต่างหามเจงโจลลูกประกันจมโฮสรอบหนังกูลการ่วมเจียงสรองขนงเปรียกกุมปีต่างมูลมันเป็นดอกโยกกุมปีมาขลายโยมาตั้งเจ็ดเต้คือลูกตั้งเจ็ดหรือกูลการ่วมเจียงสรองขนงเปรียกกุมตูต่างมูลคือปีลูกกบัดดอกวิบวรณะบังโดยสาเหตุนี้ชีวิตลูกบังกายบานพอพลายในเปรียบยินโดยสดใจแจงขังกร้องกาลาตีจุปปรามคอไปปีไปใบทาไอ้พอพลายในเปรียบวิญญาณเวงนุกคือสักใดสลังอมนอเมตรัยเพียบอดพมดอุปิชัตรอสมอตรองสโลดบูดให้ดังขนาดขมิ้นกระเวนในนาโตตะตึงในสักใดตึงนุเตเปรียบประตูข้างเลือดเรียบรอบมาดองมาดองตีดมันได้สโนในกาตั้งเจ็บโจโจชื่อตุกเจ็บหรือเปรียบประตูสัญญาตุลุกดังทากาตั้งเจ็บอบอลโลกเตอร์ตะตัวกาขาดบองดอกจูบเวสนาละอ้ออ้ออย่างนากระไดบ่ขนมเปรียบปีมีนกบรูชรานาสักใดปีจุ่มเนื้อដែលនាំឲ្យមានការតាំងចិត្តកាអ្នកជឿព្រះយេស៊ូវគេតាំងចិត្តគោរពគោលការណ៍រួមទាំងស្រុងនៃព្រះគម្ពីរទាំងមូលចាំថ្ងៃនេះបងប្អូនណានេះចំណុចសំខាន់មែនទែនគោលការណ៍រួមទាំងស្រុងនៃព្រះគម្ពីរទាំងមូលមិនមែនបកដកយកគម្ពីរវចនៈយកមកប្រកាន់យករបស់យើងទេគឺយើងយកគម្ពីរតាំងពីដើមដល់ចប់មកដូចជាសូមមើលគម្ពីរហេប្រឺបាទបងលំហាក់សូមជួយអានគម្ពីរហេប្រឺជំពូក11ខ1ដល់ខ3ស្អីដែលហៅថាជំនឿនឹងបាទសូមជួយបាទបងលំហាក់បាទរីឯសេចក្តីជំនឿនោះគឺជាចិត្តដែលដឹងជាក់ថានឹងបានដូចសង្ឃឹមជាសង្កត់ពីការដែលមើលមិនឃើញព្រះទ្រង់បានធ្វើបន្ទាល់ពីមនុស្សចាស់បុរាណដោយព្រោះ
คยมีสิกดายจุมเนือนไว้ยังรอคเนียก็โยดาซาสิกดายจุมเนือนนิหนุธาลูกไก่การเมาดาซาพระมันตูนิเปรียบานทีระบอดดาเมลเคยแตงปนบานนุมันแมนการต้องปีระบอดดาเมลเคยเตะออกคุณบอกนี่ชี้คลำซาในจุมเนือโดยเช่นการตั้งเจ็ดไฟบังกรมพระเจ้ามิจฉาท่านเลือกจำนวนดาวมวยเกลือจุมเนือเชื่อพระบรรทูลสัญญาจำบ่พอนะการตั้งจิตไฟบังคมเปรียคือท่านเรื่องจุ่มเนื้อเชื่อพระบรรทูลสัญญาจบเป็นมนุษย์มันตั้งจิตไฟบังคมเปรียจิมจ่าแต่กิจไฟบังคมไอเวงกิจตั้งจิตไฟบังคมรูเปรียสมมติข้างกล่าวนี้คือการตั้งจิตไฟบังคมรูเปรียแต่การตั้งจิตแบบนั้นรบทัศน์การไฟบังคมรูเปรียจำหลายมีนิรบดข้างกล่าวตัวปีรุกุลในการตั้งจิตไฟบังคมเปรียจิมจ่าหรือกุลในการตั้งจิตไฟบังคมรูเปรียเช็ดนตรองเช็ดเหมือนเชื้อประบันตูประจิมจ่าจังไรนึกว่าพูดประตูอีกนึกไรนึงน่าจะเกิดตั้งเช็ดทวายบังคมรูประปิภูเก็ตเหมือนเชื้อประบันตูว่าประจิมจ่าเช็ดเหมือนเชื้อทวายมันเนื้อมันนุ่มมันเนื้อตั้งเช็ดเรื่องจะเจเหมือนเจียโยตเจียสดาประบันตูเกิดเหมือนสดาประบันตูปิภูขนงเช็ดเกิดเหมือนเชื้อท่าประจิมจ่าเจียประเช็ดเหมือนเชื้อประจิมจ่าจัดตุกบุกโกลมันเนื้อลอยสวายประวัติจะเนื้อเชื้อลือรูประจิมนูประจิมจ่าแต่มาดองบ้างโดยเฉพาะบานเชียเปรียบรรทุลตรงสมได้ยังฉบับทาการตั้งจัดเรื่องจะเชื่อมันเชื่อพระจิมจ่าจีบาบถวายบังคมรูปเปรียมวยประเภทได้ผู้เฉลยสหายสายตั้งจัดเรื่องจะเชื่อสมานกาตั้งจัดถวายบังคมรูปเปรียกิตั้งจัดเรื่องจะเชื่อมันทวงไปมรรคพระจิมจ่าจัดเรื่องจะเชื่อนุกลดกำหังดอกพระจิมจ่าบรรดาลอยตรงมันจูนกี้อัตวิจิเฉลยสังเคราะห์ในประเทศบาบิโลนเกียรติยาเรื่องจะเชื่อนุกประสบมอปีไอบางปนประเสริฐประสบมปิกาตั้งจิตมันเชื่อพระบรรทูลพระบรรทูลสมัยยังฉบับถาการตั้งจิตเรื่องจะเจมันเชื่อพระจิมจ่ามีตงวนตัวสมาหนึ่งบาปทวายบังคมรูปเปรียโจสังเกตเมื่อบันฉบับปิตงวนตัวในบาปตั้งจิตจะเจโดยการกล่าวนี้แล้วสมกรุปเจนนาวีปุนาวีในจูอันโคโลจุปุบัยขอพรำดอกขอประมุยแต่การนี้วิญญาณบาเรื่องจะเจนั้นมีตัวสมาหนึ่งไอ้แบบสมเจมันนาวีจ้าขยมสมจำเรียบสัวขยมสมอ่านแปลกัมปีก็ล้อจำปุกใบคอพรำหนังคอประมวยคอพรำโดยฉะนั้นโจสำลับนิสัยสัจเชียมระบบเนื้อรอคเนียได้เนื้อแผ่นใดนิจิงกือเจียกาสหายสมอนสมาครุสำรับสำราลปองปัฒนาอักระหนังสักใดโลกได้รวบตกเจียกาทวายบังกลมรูปเปรียข้อประมวยก็ได้ให้เศรษฐีเตียงนู่บางเชียร์เศรษฐีขยาเราบอกเปล่าหมอกเลือปุ่มนุ่งรังจะเจสมบูรณ์ออกคนเดียววิบัติสมกัดจำนำเปียข้างกรอยนี้มนุ่งรังจะเจจะรังจะเจนี่คือไม่ทำไมตามกูกาเปลี่ยนบรรทุลเลยบอกปูนตื่นหนึ่งมาไม่คือไม่บาปรังจะเจมีตุ่มเงินตู้สมาหนึ่งบาปสหายสมอนมีตู้ตุ่มเงินสมาหนึ่งบาปสมอกกรุบมีตัวตงวนสมาหนึ่งสระสระมีตัวตงวนสมาหนึ่งบาปปองพัฒนาอักระมีตัวตงวนตัวสมาหนึ่งบาปโลกก็มีตัวตงวนสมาหนึ่งบาปไอโมดิษทวายบังคมรูปเปรียดโดยเฉพาะปัจจุบันแบบบัญชบัตถะบาปรึงจะเจ๊หนึ่งบาปทวายบังคมรูปเปรียดมีตงวนสมาขณีโดยสระอัดมีนเอาไว้เลือดอัดมีนเอาไว้คว้าจะหลอกตรองมาไล่โดยเฉพาะบาปรึงจะเจ๊คือเจียบาปทวายบังคมรูปเปรียแต่มาดองอบอปุ่นก็จะนั่งไกลในบ้านชิบ้าบังปุ่นนะจนเนี่ยผลผลิตบาปเรื่องจะเจดามินตงุนตุสมาคเนียหนึ่งบาปทวายบังคมรูปเปรียไอโครนโกเปรียตุกจิมรดกบานได้ทีบทกบีขังกราวนี้เปรียบเย็นบอสตรงบังพลือยังยาดิฉันเนี่ยกบีกาลาตีจิปุปรัมข้อดอกบุญดอกคอมาเผยมุ้ยสมได้ยาดิฉันเนี่ยท่าสมปูนสุขมช่วยอ่านติดบานบ่าเขียนสุภาพกัมปีกาลาตีจุกปุปรามข้อประมุ่นดอมมาภัยมวยรีไอกัจกาคางสัชเชียมรูปประกอบมาหายชื่อเชียร์สักไรกัมพัดสหายสมอนสมากรุกอาอาเพียมาภัยฝ่ายประกุมรูปเรียมุนักกุมสมอภินีรูปประกายภินีนี้กุมหึงตัวแจงคณีบะใบบะปุ่พอมไพมุ้ยจอนนัยก
กับสำหรับกรมกสิพจุลนังกาไว้เทียดได้สระเดียงดังสิกไอแจงลีพองหาจำปรับเนี่ยรอเคลียร์ตกเชียมบุญโดยจีบานปรับรวยหมกหาท่าอ๋อเนี่ยได้ปรับเปิดโดยชนะนู่มันบางโครงนกโกเปรียตกเชียมระดับลอยบางคนพูดสักคำบอดคาคุมปีคางเลือสันได้อยากฉบับทำไหมบาปทวายบังคมรูเปรียคือจีบาปรึงจะเจถ้านกนงจะนองบาปสอบสมาหนึ่งบาปปะปู้สมาหนึ่งบาปกำพัดสมาหนึ่งบาปชนิดนี้สมาหนึ่งบาปชลุปไกสมาหนึ่งบาปกำพังสมาหนึ่งบาปตัวเต่งขี้สมาหนึ่งบาปบะใบขี้สมาหนึ่งบาปสำลับสมาหนึ่งบาปซีจุลสมาหนึ่งบาปผักจุลหายหนึ่งสมาหนึ่งบาปเสดียงขี้เซียดีดหายหนักหนาได้ประพฤติบาปนามุ้ยนงจะนองบาปอย่างนี้ได้มีนรุ่มแต่บาปตั้งจัดเรื่องจะเจฟ้องประกอบจีบันบานโกรงนกโกเปรียจีมอร์ดอกลายจำนวนสำคัญทัดรองไทยกามวยนี้บางคนอำเภอบาปจังบามานแต่มือคืนขังหรือคือกรณีจีอาการสกัมระบบมีบาปมวยทุ่มเชียงเกี๊ยบออกกับปุ่งเละคลุนปูนอาธมาได้สงอมอย่างเจ้าขนมกราวเบโดงระบบมนุษย์โลกมันเนี่ยมันเนี่ยมีบาปนุปดอธรรมปุลบังการอำนาจเอาอำเภอบาปทั่วสกัมมาพิบสำแดงเจงเมาอ้อยพเนยคืนในคางกราวสบายไอเมย์บาปนตีดคือไอคือเจ็ดมันชื่อเปรตที่มันจ่าอาจารย์แล้วบางคนนะเจ็ดมันชื่อคือจะรื้อให้อะไรไว้แต่บางคนมันลืมบางใบนี้คือจะเมย์จะเที่ยงในบางเวทีโดยใช้การประพฤติบาปนามุ้ยขนมจะนำบาปต่างอ่อนนุ๊กสมาร์นึงประพฤติบาปกรุบสอบแต่มาดองต่างอ่อนแต่มาดองคือพวกเบอร์บาปต่างอ่อนนุ๊กสัตว์แต่ประสูติเจงปีเมย์บาปมุ้ยกุดได้สงอมในขนมเจ็ดบางมนุ๊กคือไอบาปมันชื่อเปรียบบรรทุลบอกเปรียบที่มันจ้าบาปมันชื่อเปรียบบรรทุลยั่งอ้อยมนุษย์บังการรูปเปรียบเซ็งๆสำหรับทวายบังกรมจำนวนการทวายบังกรมเปรียบที่มันจ้านักล่าอ่างเจ้าทำไหมเปรียสู้ก่อมชื่อเปรียนาก่อมชื่อได้เจ้าจะบรรทุลนึงกิธาจังไม่จะไม่สมจีบเจ้าปองปูนกาเหมือนชื่อนุฮายจีรูปเปรียบและจนประเภทนุกมปงแต่กราบทวายบังกรมนักล่าเจ้าทำไหมคือว่ามีศาสนาเกเตให้ยมชื่อลำปืนละอมมกนั่งไอ้ส้มจะเรียบอย่างที่ใช่บางคนเพียบอัศสาสนาระบอกเกจจิเพียบอัศสาสนาเนาะจิตศาสนาระบอกจนประเภทนู้อำเภอละวอระบอกเกหายจิรูปเปรียได้เกยกำปองแต่กราบถวายบังคมมนุษย์มิ้นจิมเรือแต่มวยกดบ้านมันเชื่อเปรอะบรรทุเปรอะจิมจักเกเกจบ้าจิเชื่อรูปเปรอะนามวยหายสมนู้สู้จะจอมเบดงบางคนเหมือนแต่จ้านะบางคนนะเราอย่างสู้บางคนออกนี่บางคนอัตรงเปรียบสตาร์ทได้เหมือนแต่บันเอาเต้สตาร์ทบูสตาร์ทอ่ะบันสตาร์ทเอาหงุกบานติมือสมสู้บางคนติดขาตาลูกเนี่ยบองปูนกำปุ้งปะปอลบาปนามวยโดยบาปเรื่องจะเจรียบรอบขังเลยได้ทีสุ่มสุ่มนอนตีตาปะปอลคลาดได้อ่อนที่เหมือนตัวบาปตามบามาขังเลยหนึ่งบาปพระบองปูนสู้ท่าเจ้าลูกูใบเนื้อไม่ได้บองปูนท่าสู้แต่ยมจะสู้เป็นใบยมจ้องจะมีบองปูนเจ้าหน้าบองปูนนะมนุษย์จ้าระบอกยมเนื้อมีบาปเรื่องจะเจจมูกเปรตมันจ้าอย่างจานรอบมันอ้อบาทขนมเนียมเพียงจะโกนพระองค์มารูปខ្ញុំចង់តែសំឡាប់និស័យចាស់របស់ខ្ញុំឲ្យវាស្លាប់អស់ឥតខ្ចោះឥតមានសល់អីនៅជាប់ខ្លួនទេបាបរឿងជាចេះខ្លះខ្ញុំបង្ក្រាបវាបានជាស្ថាពរខ្លះបង្ក្រាបខ្ញុំបង្ក្រាបវាម្ដងលិចម្ដងដែរប៉ុន្តែបើខ្ញុំសំឡាប់មនុស្សចាស់របស់ខ្ញុំឥឡូវនេះចោលខ្ញុំក៏ត្រូវស្លាប់អស់មួយជីវិតខ្ញុំសពថ្ងៃនេះដែរហើយបងប្អូនក៏លែងឮព្រះបន្ទូលទៀតដែរមែនទេអរគុណផងបាទដូច្នេះខ្ញុំត្រូវធ្វើយ៉ាងណាដើម្បីនឹងតស៊ូក្នុងជីវិតរបស់ខ្ញុំបន្តិចទៀតខ្ញុំជម្រាបជូនបងប្អូនទាំងអស់គ្នាចំពោះលោកអ្នកបងប្អូនវិញបងប្អូនលឺខ្ញុំនិយាយថាខ្ញុំមិនចំបាប់ជាមួយនឹងបាបរាល់ថ្ងៃបងប្អូនថាគ្រូនឹងអញ្ចឹងតើអត់ចង់ស្ដាប់ទេបើតែកំភៀនចូលមុខខ្ញុំមកសោះបងប្អូនបើហ៊ានអួតថាខ្លួនឯងមិនដែលប្រព្រឹត្តអំពើបាបណាមួយក្នុងចំណោមបាបរឿងជាចេះទាំងនោះទេសូមបន្តចិត្តរឿងជាចេះរបស់បងប្អូនតទៅទៀតចុះលោកអ្នកមិនត្រឹមតែភូតភរខ្លួនឯងទេលោកអ្នកកំពុងភូតភរមិនភូតភរអ្នកដទៃទេភូតភរខ្លួនឯងទៀតផងហេតុអីពីព្រោះព្រះបន្ទូលសំដែងនៅខាងក្រោមច្បាស់យ៉ាងដូចនេះថាម៉េចខដល់រោមចំពុះ3ខ10ដល់ខ12បាទសូមជួយបងប្អូនសុខនបាទអត់នៅទីសូមជួយបងប្អូនទីជួយអានបងប្អូនសុខនតិចទៅបាទចា៎ពុះ3ខ10ដល់ខ12បាទចា៎រោមចំពុះ3ខ10ដល់ខ12ខ10ដូចមានសេចក្តីចែងទុកមកថាគ្មានអ្នកណាសុចរិតសោះសូមបីតែម្នាក់ក៏គ្មានផង11គ្មានអ្នកណាដែលយល់គ្មានអ្នកណាដែលស្វែងរកព្រះ12គ្រប់គ្នាបានបែកចេញហើយត្រឡប់ជាឥតប្រយោជន៍ទាំងអស់គ្នាគ្មានអ្នកណាដែលប្រព្រឹត្តតាមសក្តិសិទ្ធិសប្បុរសតែ
แต่มันเนี่ยออกเมียนพองบ้าแต่มันเนี่ยก็เมียนพองออกคุณพอดีว่าบอกบอกกับปีนี้ยิ่งจะเมียนมันเนี่ยก็เมียนพองจะบอกปนยิ่งทำแบบนี้ออดมันเนี่ยไม่ขยมมันเนี่ยนะยังมาถือบาปไอ้จงจงได้โดยเฉพาะบอกปนทายจังแมนสำหรับโยฮันไซตีมวยจูบผมมวยคอผมใบแล้วก็หนึ่งคอดอกบัดซึ่งจะยิงทายยิงเมียนบาปซอนุชมุทายยังเหมือนชอตดอกคลุนหายสกเดย์ไอ้สกเดย์ปิดเหมือนทัดขนมยังตีสิจำไรนึงบัดทายยังอดบาปทำไมสกเดย์ปิดอดดอกขนมยังตีไม่ได้ทำไมยังโพเต้บัดยังทายยังเหมือนได้ถือรับสกอดอกนุชมุทายยังถือตรงตัวจีเนะก็ห่อเวงหายเปรอะบรรทุตรงก็เหมือนเอาขนมยังได้คุณบอกจำไรบอกบอกพุทธาเขามาได้ถือบาปตีไม่ได้ทำไมโพเต้หายเปรอะบรรทุอันเดียวบอกพุทธาเป็นเปรอะบรรทุนกคลุนตีดีจังมุกคุณบอกมาការតាំងចិត្តជាជេសជាមួយព្រះជាម្ចាស់កើតឡើងពីអីកើតពីចិត្តមិនជឿព្រះបន្ទូលរបស់ព្រះជាម្ចាស់តែម្ដងទុយទៅវិញបើជឿថាលោកអ្នកបានប្រព្រឹត្តអំពើបាបណាមួយដូចខាងលើក្នុងចំណោមបាបទាំងបាមានោះខាងក្រោមជាជំហានបងប្អូនត្រូវឈានដើម្បីដោះស្រាយបាបទាំងអស់នោះខាងក្រោមជាកិច្ចអនុវត្តតកតនឹងការតាំងចិត្តនេះការតាំងចិត្តដែលយើងបង្រៀនរៀនមកទល់សម្ពីនេះបានប្រយោជន៍ឲ្យដល់យើងតណ្ដឹងសួរខ្លួនឯងមើលសពស្កាត់មើលនៅចំពោះព្រះភ័ក្រព្រះជាម្ចាស់ឲ្យលោកនេះសូមបងប្អូនសួរណាអសុំជួយបងប្អូនអរគុណពិចារណាទៅពេលខ្ញុំនិយាយនេះបងប្អូនស្ងាត់ស្ងៀមហើយផ្ទៀងវិជាស្ដាប់អមែនទេតើកិរិយាអីខ្លះដែលអាត្មាអញកំពុងតាំងចិត្តចុះចូលជាមួយព្រះជាម្ចាស់បានល្អហើយគិតកន្លែងនោះបងប្អូនត្រៃណាដែលបងប្អូនចុះចូលជាមួយព្រះបានល្អហើយមានទេចូលជឿដោយបន្តតាំងចិត្តចុះចូលជាមួយទ្រង់ដោយសម្ដែងអំណរថ្វាយទ្រង់ចុះសូមបន្តទៅទៀត celebrate ភាសាអង់គ្លេសថាចូលទៅសម្ដែងការអបអរសម្ដែងការសរសើរការថ្វាយបង្គំដល់បងប្អូនបានធ្វើការបំណងហើយសួរមួយទៀតចុងក្រោយឬគុណសនួរក្រោមមួយទៀតនេះតើកិរិយាណាខ្លះអាត្មាអញនៅមានចិត្តរឹងចេះទាស់ជាមួយព្រះជាម្ចាស់នៅឡើយមានទេមានខ្លះទេបងប្អូនមានដោយជំនឿចូលលើកយកបាបដែលបងប្អូនជួបប្រទេសនោះមកបដូរយោបល់ដោយបង្ហាញតម្លាភាពជាមួយព្រះជាម្ចាស់ឥឡូវនេះចុះត្រង់កំពុងរងចាំស្ដាប់ពាក្យទូលអង្វររបស់បងប្អូនចំពោះព្រះអង្គហើយចូលទឿជឿទុកចិត្តលើព្រះបន្ទូលព្រះជាម្ចាស់ត្បិតត្រង់បានសន្យាជាអឡារឹកដូចខាងក្រោមថាអេសាយចំពោះ1ខ18ដល់ខ20ត្បិតព្រះយេហូវ៉ាទ្រង់មានបន្ទូលដូចនេះថាមកចុះយើងនឹងពិភាក្សាជាមួយគ្នាទូបានអំពើបាបរបស់ឯងដូចពណ៌ក្រហមតេងក៏ដោយគង់តែនឹងបានសໍដោយហេមៈទូបានក្រហមឆ្អៅក៏ដោយគង់តែនឹងបានសໍដោយរួមជាមវិញខ19ស្ដាប់ឲ្យច្បាស់កន្លែងនេះបើសិនជាឯរកគ្នាស្ម័គ្រចិត្តតាមហើយស្ដាប់បង្គាប់នោះនឹងបានបរិភោគផលល្អនៅក្នុងស្រុកដែរខ20តែបើឯងមិនព្រមវិញហើយបះបោផងនោះឯងនឹងត្រូវលេបបាត់ដោយមុខដាវពីព្រោះប្រអស់នៃព្រះយេហូវ៉ាបានមានបន្ទូលស្រេចហើយបងប្អូនសូមចាំថ្ងៃនេះខ19សម្ដែងថាម៉េចបើសិនជាឯរកគ្នាស្ម័គ្រតាំងចិត្តជឿតាមព្រះបន្ទូលហើយស្ដាប់បង្គាប់ផងនោះឯងនឹងបានបរិភោគផលល្អនៅក្នុងស្រុកស្រុកណាទៅបងប្អូនស្រុកដែលព្រះយេហូវ៉ាគឺជានគរព្រះនគរឋានសួគ៌បើបងប្អូនជឿបងប្អូនបានទទួលស្រុកដ៏ល្អនៅឋានសួគ៌ឯណោះចុះបើជឿព្រះបន្ទូលអ្នកបរិភោគផលល្អនៅនគរព្រះតើបងប្អូនជឿទុកចិត្តព្រះបន្ទូលផងទេទៅនឹងជឿបងប្អូនជឿទេអាចជឿបានទេព្រះបន្ទូលសន្យាដូច្នេះខ្ញុំជឿទុកចិត្តព្រះបន្ទូលទាំងស្រុងហើយក៏ពឹងជំនឿដើម្បីនឹងរស់នៅដូចសពថ្ងៃនេះឯងតែបើមិនជឿវិញខ19ខ20តែបើមិនជឿវិញហើយតាំងចិត្តបះបោផងនោះឯងនឹងត្រូវលេបបាត់ដោយមុខដាវបើមិនជឿព្រះបន្ទូលដែលបងប្អូនស្ដាប់ឥឡូវនេះនឹងប្រហារព្រលឹងវិញ្ញាណព្រមទាំងរូបសាច់របស់បងប្អូនហើយបើមិនជឿបងប្អូនឲ្យជឿថាព្រះបន្ទូលល្អល្អចោះបាទលោកអ្នកជ្រើសរើសណាមួយតាំងចិត្តជឿតាំងចិត្តរឿងចេះឬមួយស្ដីឬមួយក៏តាំងចិត្តជឿដោយរបស់ពូថ្លៃនេះបាទតាំងចិត្តមិនជឿឬតាំងចិត្តជឿបាទខ្ញុំទទូចឲ្យបងប្អូនលោកអ្នកបងប្អូនរបស់គ្នាព្រមបោះបង់ចិត្តរឿងចេះមិនជឿតាមព្រះបន្ទូលរួចហើយបែរមកជឿព្រះបន្ទូលជាម្ចាស់វិញទៅបើជឿព្រះបន្ទូលបងប្អូនបានទទួលការសន្យាពីព្រះអស់ព្រះជាម្ចាស់ផ្ទាល់ក្នុងគម្ពីរហាបាគូកចំពោះ2ខ4ថាមើលមនុស្សលោកតែងមានចិត្តអួតអាងមិនទៀងត្រង់ក្នុងខ្លួនទេតែមនុស្សសុចរិតពឹងជំនឿរបស់ខ្លួនដើម្បីនឹងរស់នៅនេះខ្ញុំបកប្រែផ្ទាល់ពីភាសាហេប្រឺមកបាទហើយសាវកពលលោកយកបទនេះមក
บำพลือบำแทนเอาได้แต่ฉบับเตี้ยขนมสมบูรณ์ดอกบัวโลกได้เสียขนมเปรียกกับพิษยาทำไมไอ้จงดอกยกแต่คอมวยมันยี่คือโรมจะปลุกมวยคอดับผมเปิลทำไมมนุษย์สัจจะหนึ่งรูนเอาเลยอ่างจมเนื้อนี่ลูกหามองลูกเบาปลายจังจงเบาปลายปีพิศากรีตอลทำไมมนุษย์สัจจะอ่างจมเนื้อเราบกลุ่นเอาไปหนึ่งรูนเอาออกคนฟองบ่อปนนี่จะเปรียบประตูเราบ่อปองเราเชื่อตุกจัดเปรียบประตูสัญญาอย่างเต็กพมพดใบบอดขังเลยโจบองปอนทุกการประกอบได้สันตินีอย่างสนิทสนานจมูกเปรตจิมจ้าอย่างเงียบสัดเรียงเรียงครูนเลยนี่จบเปรตจิมจ้าตรงกับปงเตียงประกาศสดับบองปอนออกนี้ให้รองหนึ่งมีนประตูมุกการบองปอนด้วยใช่สมกรุบจิมบองปอนออกนี้บัดเบงเอากายบัดพเนจรไอตู้ทวายปองอภิตรนาเดกาตั้งเจ็ดบองปอนตาปีไงในเต่าบองปอนตั้งเจ็ดโจโจจมูกเปรตจิมจ้าทวายบังคุมปองเรื่องมือกับตนเลยแต่ตั้งเจ็ดมันชื่อพระองค์แต่ได้หรือยังสมชื่อบองปูนโจทอบตัวครูนบะบองปูนตั้งเจ็ดฝ่ายบังคุมพระองค์สลายพระองค์สมตู้ฝ่ายพระองค์เราเนี่ยไอ้หนึ่งชื่อหรือเปล่าเป็นตู้เลยบานยีบานเบนจ์สมชื่อบานทำไมฮาเลลูยาฮาเลลูยาพระองค์เอ้ยคุณอ๋อพระคุณตรงนับเป็นในแต่คนตั้งเจ็ดนั่งจดจ่อจงฟุตรงนั่งตั้งเจ็ดนั่งฝ่ายเปรย์อ๋อแล้วก็หรือที่สุดเอ้ยคุณอ๋อพระคุณตรงฮาเลลูยาพระองค์ก็ทรงจิตเพื่อพระองค์สำหรับในสายกิจมรบตุนกรมฮาเลลูยาพระองค์อภิชีพระองค์การเยสิกรจึงเลื่อนนอดำเนินคลายเปรย์อันตรายอย่างนี้ก็น่าจะเป็นเรื่องฮาเลลูยาเป็นการจิตเพื่อเป็นต้องต่อประชีวิตคนที่จะได้เปรย์อันตรายอกุณอภอภอกุณพระบอยอกุณปีเปรย์บรรทุกดอลอ้ออกุณพระองค์ปีพระองค์จะดอลก้าดอยยิ่งชมต่อขณีบทุกกรมหิมชาติออกนี้นมีนกลายในเรื่องตะตึงชรานะในจมูกพองคุณออกคุณพองได้ตรงบานปฏิญตุกรมมีนเพลาชรอดอกสไลบะมีนการเรื่องตะตึงตุกรมออกนี้โจมจะผู้พองเพียซาจมูกพองตูลพองปราบพองท่าหรือนู่นอย่างไหมไอพองสัญญาท่าพองหนังเลี้ยงยิงเขี้ยวมาบานสะอาดโดยเฮมะโดยเปรอะหัดบอกความมาจากปรีสุครีสมออพระคุณพองสมพลายนอกคุณดอกอมชนะไอสมัยปีเยโฮวาปฏิญโปให้เดซาดอกบองปนต่อออกนี้สมัยปีเยโฮวาห์ทวีพระเพตรงพลื้มดอลบองปูนต่ออกนี้รวมทั้งดอลประกุนดอลบองปูนพองสมัยปีเยโฮวาห์เงือปนิตรงโตจอมดอลบองปูนให้ปฏิญโปบองปูนบานเสด็จสกขนมปนิมพระมิจฉาปรีสุกฤษบองปูนชลายต่อออกนี้แล้วท้าอาเมนบาทออกคุณบาทนี่จีมีเรียนได้ยัง